원주시가 올해도 걷고 싶은 가로수길 조성 사업을 이어갑니다. 원주시는 사업비 20억 원을 들여 혁신도시 내 혁신로와 배울로, 문막 건등로 등 4개 노선 6.3km 구간에 다층 구조 가로수 식재와 띠 녹지 조성, 가로수 생육 공간 개선 등의 사업을 추진한다고 밝혔습니다. 가로수길 조성을 위한 설계 용역에 착수해 6월 완료를 목표로 하고 있으며 원주시 걷기 행사와도 연계해 가로수길을 홍보한다는 계획입니다.